한평천지 시작! 한평천지 늙은 놈이 광주 고향을 보냐고 제주어선 빌려타고 내낭으로 건너갈지 용양을 돋은 해원은 보고섬으로 비춰있고 고사하는 아침만뒤 영암오라 돌려있네 겨인허신 우리 성군 예암오를 담은 거지 삼태육경 순천심이요 방백수념 없지 않으니라 고창성에 높이 앉혀 아주 군병 바라보니 바른자 우리 몸 높이 쏟아 청춘한 일사이오 백일타며 흙을흙은 물어 꾸우구만룡이 만요인리 여기까지 하셨어요? 배워야죠. 용담의 맑은 물은 용담의 맑은 물은 이 안이 용한 저면 이 안이 용한 저면 등주어 시작 등주어 붉은 꽃은 붉은 꽃은 꽃 꽃마다 시작 꽃 꽃마다 금산이라 금산이라 나무는 봄이 들려 나무는 봄이 들려 co 각색 박처 무장언 19 découvrir TE 시idores 임신요 가지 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 옥과로다 옥과로다 용담의 맑은 물은 용감의 맑은 물은 이안용한 첨예 능주어 능주어 붉은 꽃은 붉은 꽃은 꽃 꽃마다 금산이라 금산이라 나무는 봄이 들어 나무는 봄이 들어 각색 화초 무장원인 각색 화초 무장원인 나무나무 나무나무 임시리요 임시리요 카디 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 가지가지 옥과로다 농담의 밝은 물은 농담의 밝은 물은 이한이 용화관처럼 이한이 용화관처럼 능주어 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 어허 어허 능주어 능주어 어허 꽃꽃 꽃은 마다 금산이라 금산이라 남모르 봄이 들어 들어 나 모두 봄이 들어 들어 나 모두 봄이 들어 나 모두 봄이 들어 봄이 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 나 봄이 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 재밌단 봄이 그게 좋냐 가지가지옥가도다 가지가지옥가도다 용담의 맑은 물은 양이 용아 간처며 양이 용아 간처며 붕주어 붕주어 붉은 꽃은 붉은 꽃은 꽃꽃마다 금산이라 꽃꽃마다 금산이라 꽃꽃마다 금산이라 꽃꽃마다 금산이라 금산이라 남원의 품이 들어 남원의 품이 들어 남원의 품이 들어 남원의 풀 카치이 오 과자를 다 가지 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 가지가지 옥과루다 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 농담의 맑은 물음 농담의 맑은 물음 약 용 안처럼 농 över 긁어뜩 꽃은 붉은 꽃은 꽃, 꽃마다 금산이라 꽃, 꽃마다 금산이라 나무를 품이 들어 갓세 갓초 무장언니 나무를 품이 들어 갓세 갓초 무장언니 나무나무 임시리교 나무나무 임시리교 꽃, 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 꽃 과지같이 오 꽈루다 오 꽈루다 오 꽈루다 오 꽈루다 오 꽈루다 발음을 살려서 오 꽈루다 용담의 맑은 물은 용담의 맑은 물은 이 안이 용어 안쳐며 이 안이 용어 안쳐며 용주어 붉은 그냥 붙였어 용주어 붉은 꽃은 용주어 붉은 붉은 꽃은 꽃 꽃 마다 금 산 이라 꽃 꽃 마다 금 산 이라 나 나 모누 봄이 들어 보 ret 최 과 구정 어디 나 보누 봄이 들어 각 세 과 조 여우자고 비 나무나무 잉시리요 나무나무 잉시리요 가지 가지 옥가노다 가지 가지 옥가노다 용담의 맑은 물은 이 아기 용악은 저며 용담의 맑은 물은 이 아기 용악은 저며 붕주어 붉은 꽃은 붕주어 붉은 꽃은 꽃꽃마다 금산이라 꽃꽃마다 금산이라 나무나무 잉시리요 가무나무 잉시리요 나무나무 잉시리요 나무나무 잉시리요 가지 가지 옥가노다 가지 가지 옥가노다 가지 옥가노다 그렇죠 붙여서 한번 같이 해보실까요 좋은데까지 용담의 용어담의 시작 용담의 맑은 물은 용담의 맑은 물은 여행 studies 그런 곳 옥가노다 차가오는 나 찬가令 나무나무 임시로 가지가지 오빠오라 용나무의 지랄 용나무의 맑은 물은 이안용 안초며 능주어 붉은 꽃은 꽃은 나 그 산이라 나무나무 곰미들어 각색 화총자 눈이 나무나무 임시로 가지가지 오빠오라 그러면은 총대를 누가 매우실란가? 용나무의 맑은 물은 팔을만 매우실란가? 시작! 용나무의 맑은 물은 이안용 안초며 능주어 붉은 꽃은 꽃꽃마다 금산이라 나무나무 험니들어 각색 화총 무장허니 나무나무 임시로 가지가지 오빠오라 지옥과 다수 공부 시고 세상에라 너무 잘하시는 거야 예수 마셨어요? 예 많이 했어요 예수 마셨어요? 예수 마셨으니 그렇게 잘하시는 거예요? 예수다 해야 돼요? 예수야 예수야 예수 베 свою 목숨을 잘하라 아이고 네 ort 예수 마셨으니 이렇게 잘하시는 거지 겁나 잘하시는 거 우리 예수님 한번 해봐 저 예술 안 했어요 농남의 식당 농남의 맑은 물은 이 안 이용한 주면 풍주 붉은 꽃은 꽃꽃꽃마다 다시 꽃꽃마다 다시 꽃꽃마다 금살이라 나무로 봄이 들어 학생학총장 허니 나무나무 임시오 가리가리 옥과수당 시로 가수 시로 가수 용담의 시작 용담의 맑은 물은 이 안 이용한 바쳐며 능주 주어 붉은 꽃은 꽃꽃마다 금살이라 나무로 봄이 들어 학생학총장 허니 땅나무 임시오 소 과 까지 까지 워 왈 오다 다 잘하셨어 응답 한번 조금 더 많이 좀 해주세요 자 아주 이런 게 있는 조금 쳐봐요 에? 이런 노래가 아니라 참 후절때는 이건 이런 소리처럼 웃겼어요 진짜 정말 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 아이고 귀여운 녀석들 내가 못살아 내가 못살아 아니 아니 처음부터 아이고 무슨 말인지 예수는 안해 아 그래 그렇지 여러분 저 자신감 생기실 때 하셔 잘하셨어요 한편 전주부터 여기까지 붙여서 하신 다음에 세탈형 한평천지 시작 한평천지 늙은 놈이 왕주 고향을 보랴 제주어선 빌려타고 대낭으로 건너갈 때 금양은 굳은 배론 고성은 비춰 딛고 고산은 아침만 개네 명함을 불러임내 개인 허신 우리 성군 대낭으로 건너진 삼태육병원 순천심이요 황백수령 황백수령 진압삽니라 고창성은 높이 안며 다주 풍경 고창성은 반짝 울먹 높이 솟아 충중한 빛살이로 햇리 타냥 오르렁 무릎 꼬부꼬부 만경인디 동남의 맑은 물 이한용 안초며 흥주어 붉은 꽃은 곳곳마다 금산이라 가원의 봄이 늘고 각색 화총 흥불재랑 꽃이 나무라모 일시 가윽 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 과요다 다 잘 하셨어요 다음주에 이거를 점검하고 또 진도를 향하고요 세탈이 한번 들어가십시오 한글자막 by 한효정